ก็อย่ามัน ท่านผู้ชมที่เคารพครับ มื้อนี้นะผมดีใจภูมิใจหลายครับ อย่างน้อยเด้อ แม่ผมเกิดคนอำเภอนาแกก็เป็นผู้ไทย เสียงแม่ผมนะคือกันกับผู้ไทยบ้านห้วยยาง บ้านไอ้พี่หยังนี่ล่ะ อยู่ใกล้ๆ กันนี่ล่ะ เป็นบ้านดุงน้อยนี่นะครับ สิออกเสียงแน่นตับแหน่จักหน้อยว่าเถาะ แต่ก็ว่าฟังผู้ไทยได้หมด แต่มื้อนี้นั่นที่ผมภูมิใจนี่คือ พี่น้องบ้านห้วยยาง ลุงหวน ลุงจบ และอีกหลายหลายคน แต่งชุดผู้ไทย พาลูกพาหลานที่เป็นวัยรุ่นเยาวชนนี่ได้ขึ้นมาเบิ่ง แล้วก็มาดูประตูมิติกาลเวลา แล้วก็เพิ่นก็มาชี้ให้เบิ่งว่า อันนี้เด้อพระอาทิตย์อยู่นี่เด้อ อันนี้คืออันนั้น อันนี้ แล้วก็มาลำให้เบิ่ง เฮาได้สอนวิชาภูมิปัญญาวัฒนธรรมให้ลูกให้หลานของเฮา ตอนนี้เขายังบ่ทันคิดหยัง บัดเขาใหญ่มาได้ลูกได้ผัว เขาสิจ่มหา โอ้ย อีโพะอีเบะพาไปได้ มื้อนั้นมื้อนี้ เขาสิคิดฮอดความหลัง และเขาก็สิสอนลูกหลานเขาต่อไป บ่ให้ปะฮีตปะคอง ปะฮีตมันหมอง ปะคองมันเซาเนาะ เพิ่นเว้า ครับผม ผู้เฒ่าเพิ่นว่าแนวนั้น ครับผม เพราะฉะนั้นน่ะ เฮาสิฝากไว้ให้เขาน่ะ บ่แม่นเงินใด ถ้าเอาเงินให้นี่หมื่นล้านเขาก็ผลาญหมด ถ้าเอาอันเสื้อผ้าหน้าแพรให้มันก็เก่าไปนา แต่ถ้าเฮาเอาวิชาหน้ากินให้เขานี่ มันสิกินไปบ่จักจบจักสิ้น แนววิชาที่พระพุทธเจ้าสอนให้นะ วิชาเพิ่นสอนวิชาพ้นทุกข์ ผู้ใดเห็นธรรมะของพระพุทธเจ้า ไหว้พระสวดมนต์ภาวนาพิจารณา มันสิยั่งยืนต่อไป อันนี้คือกัน เฮาพาลูกพาหลานมานี่ เพื่อสอนให้เขาเป็นคนดี ครับผม และก็รู้จักตอบแทนสังคม พระอาทิตย์ก็สิยังอยู่คือเก่า พระจันทร์ก็สิยังคือเก่า ภูผาขามก็สิคือเก่า ภูผาด้าง ภูยาง อึ่ง อันภูผาเกก็สิยังคือเก่า แต่ไทเฮานี่นะบ่อยู่แล้วแหละ ครับผม บ่อยู่ฮอด 100 ปีดอกไทเฮานะ ครับ แต่เฮาสิฝากไว้ในใจลูกหลานเนาะ ครับผม ครับ เอ้า พี่น้อง วันที่ 12 นี้ 12 เมษา ผู้ใดอยากมาเบิ่งภูผาขามสุริยันจันทราแห่งเดียวของประเทศไทย ที่มีประตูมิติกาลเวลา ที่มีอารยธรรม 3,000 ปี ที่มีพฤกษาแนวไพรป่าไม้งามเต็มนี่อยู่บ่อนเดียวกันนี่ ให้มาเบิ่งครับ และก็ที่สำคัญมีคนผู้ไทยบ้านห้วยฮีบห้วยยาง มีหลายคนที่ยังสืบประเพณีวัฒนธรรม อันนี้แหละคือสิ่งที่อยากฝากไว้ อย่าลืมเมษานี้คิดอะไรไม่ออก หาทางบอกป้องไปบ่ได้ ให้คิดถึงภูผาขาม แล้วท่านก็สิได้พบกับความประทับใจ สิผูกแขนให้ ครับผม สิสวดสะเดาะเคราะห์ให้ ครับผม สิเลี้ยงข้าวน้ำ สิพาไหว้พระสวดมนต์ทำกรรมฐาน ครับผม หดน้ำหดสงฆ์ เอาคือเก่าเนาะ ครับผม ประมาณวันที่ 15 นี่แหละเนาะ ครับ เดี๋ยวจะว่ากันอีกทีเนาะ วันที่ 15 อ่ะ โอเค มื้อนี้ก็ขอลาพี่น้องไปแต่เพียงแค่นี้เด้อ บ๊ายบาย ภูผาขาม I love you I love you I love you โอเค อ้าว บ่คือวิทย์ใส่เว้ย บ่คือวิทย์ใส่ วิทย์ใส่แล้วมันคือเว้ย ขังๆ